나와서 이렇게 피시 못하게 늦게 해드려서 정말 죄송한데 죄송합니다. 블랙제이 군이 지금 여권 어떤 차질로 인해서 좀 늦고 있습니다. 블랙제이 군이 오고 있으니까요. 여러분들 많이 기다려주시면 고맙겠습니다. 네, 일단 우리 저희가 K-pop 네, 일단 K-pop 커버 댄스의 만큼 K-pop 선택에 대해서 잘 표현해 주시면 평가가 될 것 같습니다. 咁專客就表示咧，佢會根據咗參加者咧選擇嘅選歌嗰個方向咧，佢選歌啱唔啱咧，同埋可唔可以整合嚟將首歌嘅內容表現出嚟啦，做評價去做得嘅。 잘하는 것도 중요하지만 얼마나 자신감을 갖고 즐기는 게 중요한 것 같아요. 그 부분을 중점적으로 넣었습니다. 咁之後就表示咧，會睇下咧佢哋會幾咁享受呢個舞台做一個作品。어떤 performance를 기대하고 있을까요? 다 기대가 돼요. 저희는 워낙도 춤을 좋아하고 춤을 인정하고 댄스 팀이기 때문에 아무래도 댄스가 강점이 되는 팀이 가장 기대가 됩니다. 因為 N-Sonic 咧就其實係佢哋嘅組合啦，咁其實希望會睇到其他嘅啲舞曲方面嘅嘢。因為咧 N-Sonic 咧就係一個跳舞組合啦，咁就希望咧可以有好多嘅舞曲可以睇到喺呢個比賽上面。 이번에 홍콩에 며칠 정도 있을 거예요? 노력하는 예정이 있을까요? 네, 오늘이 사실 마지막 날이에요, 홍콩에. 계속해서 홍콩에서 오늘이 마지막 날인데 앞으로도 더 좋은 결과, 좋은 퍼포먼스로 빠르게 시도하겠습니다. 咁今日就係佢哋香港最後一日啦，咁聽日佢哋就會離開香港㗎啦。咁就希望下次有機會嘅時候再引佢哋嘅。 네, 인도에서도 와 비슷한 K-pop 커버 댄스 심사위원으로 들어갔는데 아주 좋은 경험이 있습니다. 咁佢哋去咗印度咧，其實都係做咗一個 K-pop cover dance 嘅一個比賽嘅評審啦，咁就係一個好好嘅經驗。다른 아이돌 그룹의 댄스 퍼포먼스를 따라했나요? 배우로 춤을 따라하는 거. 오늘 참가자분들 저희 엔셀이 분명히 미리 봤는데 저희 엔셀이 출 수 있는 춤도 많이 있더라고요. 그래서 아마 좀 더 인정하는 거 하지 않을까. 其實佢哋都有哋跳舞嘅類型啦，好多唔同嘅類型嘅。咁亦都希望今次大會咧喺個大會咧睇到唔同嘅舞蹈表演啦。 咁
팬분들과 같이 소통하고 공연도 하고 싶고 이제 콘서트까지 보고 싶은 마음이에요. 그리고 한국 팬분들께서 이제 엑소를 이제 해외에서도 사랑받기 때문에 질타지 않으시고 항상 응원해 주십니다. 네. 咁佢哋就話好努力咁學緊中文啦，咁亦都希望咧有機會可以喺大中華地區咧就可以開演唱會同大中華區嘅 fans 見面啦。咁